This is me Taher. So কিতা অবস্থা সবার, ভালা আছইন নি? সো আজকে নিউ একটা ভিডিও লইয়া আপনার সামনে হাজির অইলাম। সো বর্তমানে আমি আছি উসমানীনগর উপজেলাত। সো আজকে উসমানীনগর উপজেলার মডেল মসজিদটা আপনারারে ঘুরাইয়া দেখানির চেষ্টা করমু। আর উসমানীনগর অইলো আমার নানা বাড়ি প্লাস আমার পিতৃস্থল, যেখানো আমার আব্বা জন্মগ্রহণ করছিলা। আমরার গ্রাম অইলো সাদিপুর। সো আমরার নানা বাড়ি পড়ছে উসমানীনগর তাজপুর college gate. So আজকে মডেল মসজিদটা আপনারারে দেখানির চেষ্টা করমু। এখনো মসজিদটা অবশ্য উদ্বোধন অইছে না, অইযিবো, তার বাদেও মানে মসজিদর সৌন্দর্যটা আপনারারে একটু শেয়ার করমু। সো ভিডিওর লগে থাকবা। সো গাইস, বর্তমানে আমরা উসমানীনগর উপজেলা মডেল মসজিদের সামনে আছি। তো আমরা নানা বাড়ি থাকি আইতে মাত্র 5 মিনিট সময় লাগে। তো আমরা বাইসাইকেলে আইছি। তো আশা করি আপনারারে একটা সুন্দর ভিউ দেখানির চেষ্টা করমু। সো গাইজ, আপনারা উসমানীনগর উপজেলা মডেল মসজিদর কিছু ভিউ দেখতা পারছইন আশা করি। আপনারা হয়তো দেখতা পারছইন যে মসজিদটা কত সুন্দর করি সাজানো অইছে আমরার বাংলাদেশ সরকারর পক্ষ থাকি। তো আশা করি মসজিদটা কয়েকদিনর ভিতরে উদ্বোধন অইবো। সো আমরার এখানো অনেক মুসল্লি আছইন, সবে এখানো নামাজ পড়বা। আসলে ডেকোরেশন খুব সুন্দর করি সাজানো অইছে মসজিদর। তো আমরা বর্তমানে আছলাম মসজিদর দুই তলা। সো অখন আমরা নিচে যাইমু, নিচর কিছু ডেকোরেশন আপনারারে দেখানির চেষ্টা করমু। তো আসলে অনেক টেকা খরচ করিয়া, ব্যয় করিয়া ই মসজিদটা করা অইছে। তো আশা করি যদি ই মসজিদটা ভালা লাগিয়া থাকে, ইনশাল্লাহ আপনারা সিলেটর যেরা আছইন সবাই আইবা, একবারও এক ওয়াক্ত নামাজ পড়ার লাগি। সো আশা করি আপনারার ভিডিওটা ভালা লাগছে। আর যদি ভিডিওটা ভালা লাগিয়া থাকে, অবশ্যই শেয়ার করবা, like, comment and subscribe তো অবশ্যই করবা। আর দেখতে থাকউক্কা, ইনশাল্লাহ সুন্দর একটা ভিউ পাইবা আপনারা। তো গাইজ, আশা করি আপনারা মসজিদর সম্পূর্ণ ভিউটা দেখতা পারছইন। মসজিদর ভিতর খোলা না, আপনারারে ভিতরটাও দেখানির চেষ্টা করলাম, মানে কারণ ভিতরে কাজ চলের, এখনো টাইলসর কাম বাকি। সো আসলে হয়তো আপনারা ভালা করি ভিউটা দেখতা পারছইন। আর যদি আজকের ভিডিওটা ভালা লাগিয়া থাকে, মসজিদটা ভালা লাগিয়া থাকে, অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, আর like, comment, share করিয়া অন্যরে দেখার সুযোগ করি দিবা। আর অবশ্যই সব আইবা মসজিদো নামাজ পড়াত। সো আসলে অনেক টেকা ব্যয় করি আর কি সরকার পক্ষ থাকি ইটা করা অইছে। সো ভিউ দেখিয়া বুঝতা পাররা যে কতটুকু সুন্দর অইবো মসজিদটা। আসলে নিজর চউখে না দেখলে বিশ্বাস করার মতো নায়, মানে আর কি সৌদি আরবর স্টাইলে যেলা আর কি মসজিদ নির্মাণ করা অয়, সো তারা ওলা নির্মাণ করছইন। তো আসলে অনেক ভালা লাগের দেখিয়া মসজিদটা, যে নিজর উপজেলাত ওলা একটা সুন্দর একটা মসজিদ আছে। সো সবে like, comment, subscribe করিয়া পাশে থাকবা, আর ইনশাল্লাহ নতুন নতুন ভিডিও পাইবা। অখন থাকি আমি ইউটিউবর রেগুলার আছি। তো সেই পর্যন্ত সবাই ভালা থাকবা, নেক্সট কোনো ভিডিও দেখা অইবো ইনশাল্লাহ। আসসালামু আলাইকুম।